ओम अज्ञानतिमिरन्तस्य ज्ञानाञ्जनशलाकया चक्षुषं उदितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः तदामहं ददाति। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिकाकांत राधा कांचन सप्तकांचन गौरी राधे वृंदावनेश्वरी भानुकुशलेवी प्रणमामि हरिप्रिये। वंशाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने नमो आचार्यपादाय चायपदाय गौरकथा दामोदाय नगरग्रामचार्य नमः। ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सरस्वती देवी गौरवाणी विचारिणी निर्विशेष शून्यवादी पाश्चात्य देश श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। అందరు ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరికి పాదాలకి నా శిరసాది వందనాలు. దయచేసి నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. ప్రతి ఒక్కరు సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు మా గురువు గారు జపతాక్ మహారాజు వారు మరి శ్రీల ప్రభుపాదులు వారు నాకు సమయాన్ని పలికిస్తారు. నేను సమయాన్ని పలుకుతాను. 45th శ్లోకం చదువుతా. హరే కృష్ణ. అవును ప్రభుజీ. 45th. Oh great 45. Oh great supreme Lord, offensive persons whose internal vision has been too affected by external materialistic activities cannot see your lotus feet, but they are seen by your pure devotees whose one and only aim is to transcendently enjoy your activities. హరి బోల్. భగవద్గీతలో ఇప్పుడు ఇదే చెప్పారు. ఎవరికైనా శ్లోకం గుర్తుందా? భగవద్గీతలో కూడా సేమ్ టు సేమ్ చెప్పారు. అభక్తులకి భగవంతుడు తెలియరు. ఎలాగ వారు ఏ జన్మను తీసుకుంటారు భగవంతుడు తెలుసుకోవడం అనేది అభక్తులకు తెలియదు. కానీ ఎవరికైతే భక్తులో వారికి మాత్రం ఇవంతా కూడా క్లియర్ గా తెలుస్తుంది. జన్మ కర్మ మే దివ్యమా ప్రభుజీ. హరే కృష్ణ. అది కృష్ణుడు గురించి మాట్లాడి కాదు, అది కాదు. అది కూడా ఒక రకంగా కరెక్టే, బట్ అది భగవంతుడు గురించి చెప్తున్నారు. జన్మ కర్మ మే దివ్యం అని అంటే సో అంటే అది భగవంతుడు చెప్పేది ఏంటి అని అంటే ఈ రకంగా నా గురించి తెలుసుకుంటే దాంట్లో తత్వాదేహం పునర్జన్మ నైత్మేతు చూద్దు అంటే నా గురించి తెలుసుకున్న వారికి మళ్ళీ కొత్తగా జన్మ అంటూ రాదు అని అంటున్నారు. బట్ నేను చెప్పేది ఏంటి అని అంటే ఈ శ్లోకంలో మనకు చెప్పబడినది, ఓ దేవాది దేవ, offensive persons whose internal vision has been too affected by external materialistic activities. ఎవరైతే భౌతికమైన దాంట్లోని అంటే తెలివి తక్కువ వారు ఎవరైతే ఉంటారో వారికి భగవంతుడు కనిపించరు. భగవంతుడే కాదు, మనకి ఆధ్యాత్మిక జ్ఞానం అని అంటే మనం ఏ చేస్తే ఏ కర్మలు చేస్తే ఏ శరీరం వస్తుంది అనేది కూడా ఎవరైతే భౌతికవాదులు ఉంటారో వారికి తెలియదు. కానీ ఎవరికైతే భగవంతుని పట్ల మరియు వారు ఆత్మ అనే విజ్ఞానం ఎవరికైతే తెలుసుకుంటుందో, ఇక్కడ అందుకోసం రాశారు జ్ఞానము విజ్ఞానం తెలిసిన వాళ్ళు పరమ భక్తులు కాబట్టి. బట్ దే ఆర్ సీన్ బై యువర్ ప్యూర్ డివోటీస్. శుద్ధమైన భక్తులకి ఎవరికైతే ఈ పరిపూర్ణమైన జ్ఞానము విజ్ఞానము ఉన్నదో వారికి whose one and only aim is to transcendentally enjoy your activities, వారికి మాత్రం భగవంతుడు గాని లేకపోయిందా ఈ ఆధ్యాత్మిక జ్ఞానం అనేది తెలుసుంటుంది. సమోదమస్త శౌచం అనేది బ్రాహ్మణులకు ఉండాల్సిన 9 గుణాలు. శౌచం శాంతి జ్ఞాన విజ్ఞాన ఆస్తిత్యం బ్రహ్మకర్మ స్వభావం, అది 9 గుణాలు ఏదైతే బ్రాహ్మణులకు. చెప్పండి మాతాజీ. ఏది ఈశ్వర సర్వభూతానాం హృదయే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. మీరు అది ట్రాన్స్లేషన్ లో చెప్తున్నారు, 18.61 చెప్తున్నారు. కానీ నేను అడిగేది
అంటే అది కూడా ఏంటి అని అంటే చనిపోయేటప్పుడు ఎవరు ఏ ఆలోచనలో ఉంటారో దానికి అనుగుణంగా వారు కొత్త శరీరాన్ని తీసుకుంటారు. కానీ నేను చెప్పేది తెలుసుకునేది. విమూఢ నాను పశ్యంతి ఉత్క్రామంతం ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢా నాను పశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. పశ్యంతి జ్ఞానచక్షుషః. సో విమూఢ నాను పశ్యంతి, ఇది మూఢులకి ఇదంతా కూడా తెలియదు. కానీ పశ్యంతి జ్ఞానచక్షుషః, ఎవరికైతే ఈ జ్ఞాన నేత్రాలు తెలుసుకోబడ్డాయో, ఎవరైతే భగవంతుడి గురించి సంపూర్ణ జ్ఞానం ఉన్నదో, పశ్యంతి జ్ఞానచక్షుషః, అటువంటి వారికి మాత్రం జ్ఞాన చక్షులు, ఎవరికైతే జ్ఞానంతో నిండిన కళ్ళు ఎవరికైతే ఉన్నాయో వాళ్ళకి మాత్రమే ఇది తెలుస్తుంది. 15వ అధ్యాయంలో 15వ అధ్యాయం చాప్టర్ 15th చాప్టర్ మాతాజీ. అది శ్లోకం నాకు కరెక్ట్ గా గుర్తులేదు. 15th చాప్టర్ లో 11th ఉత్క్రామాంతం 10th ప్రభు 10th ప్రభు ఉత్క్రామాంతం స్థితం వాపి థ్యాంక్ యూ ప్రభుజీ. భుజానాం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః. సో ఇది అభక్తులకి, ఎవరైతే కంప్లీట్ గా భౌతికవాదమైన దాంట్లో మునిగి ఉన్నారో వారికి మాత్రం ఎప్పటికీ కనిపించదు. వారు కూడా మనలాగానే, మిగతా భక్తుల్లాగానే వారు కూడా ఉంటారు. కానీ వారికి ఏంటి అని అంటే, మనమంతా ఇప్పుడు ఎవరైతే భక్తులు ఉంటారో, మనం అని కూడా నన్ను మీలాంటి వారు ఎవరైతే భక్తులో వారి గురించి వాళ్ళు తక్కువగా అనుకుంటారు. ఏమనుకుంటారంటే, వీళ్ళు కూడా నాలాగనే కదా ఆహారం తింటున్నారు, వీళ్ళు కూడా మాలాగానే డాన్స్ చేస్తున్నారు. జస్ట్ డిఫరెన్స్ ఏముంది, మేము సినిమా పాటల మీద డాన్స్ చేస్తాం, వాళ్ళు ఏదో భక్తి పిచ్చి పాటలకంతా డాన్స్ చేసుకుంటూ కూర్చుంటారు అనుకుంటారు వాళ్ళు. కానీ వారికి తెలియదు, మీరు చేస్తున్నదన్నీ కూడా అకర్మ కిందకు వస్తుంది. ప్రతిదీ అకర్మ. ఎందుకంటే భగవంతుడి సంరక్షణలో ఉన్నాము. భగవంతుడి సంరక్షణలో ఉండేవారు చేసే కర్మలన్నీ కూడా అకర్మ. ఎస్పెషల్లీ గురువు దగ్గర ఎవరైతే దీక్ష తీసుకుంటారో వారిని, దగ్గరుండే గురువు వారిని కరెక్ట్ దారిలోకి తీసుకొని వస్తారు. సో అది గురువు యొక్క రెస్పాన్సిబిలిటీ అయిపోతుంది, వారిని కరెక్ట్ దారిలోకి తీసుకురావడం. కాబట్టి ఈ రకంగా విమూఢ నాను పశ్యంతి, విమూఢులు ఎవరైతే ఉంటారో వారికి కనిపించదు ఏం చేస్తుంటారు, ఎలా చేస్తుంటారు అని. కానీ పశ్యంతి జ్ఞానచక్షుషః, ఎవరైతే జ్ఞానులు ఉంటారో వారికి మాత్రం తెలుస్తుంది. సేమ్ యాజ్ ఇట్ ఈజ్. ఇదంతా కూడా ఏంటి అని అంటే, మైత్రేయుల వారు, లేకపోయిందా ఉద్ధవుల వారు, గొప్ప గొప్ప ఋషులు, మునులు, నారద ముని, వ్యాస మహర్షి, వీరంతా కూడా ఏంటి అని అంటే, లేకపోయింది అంతెందుకండి, అన్నమాచార్యుల వారు, గోపన్న గారు, శ్రీరామదాసు, త్యాగరాజుల వారు, వారందరూ కూడా ఏంటి అని అంటే కేవలం భగవద్గీతని, భాగవతంని, వాటిని అవపోసన పట్టి, వాటిని బాగా క్షుణ్ణంగా దాన్ని చదివి, దాంట్లోని వాక్యం కూడా, ఒక్క వాక్యం కూడా మార్చకుండా దాన్ని కీర్తనల రూపంలోని రచించి మనలాంటి వారి కోసం అందజేస్తారు. అది వారి పని. ఎందుకు అని అంటే, చాలా మందికి సంస్కృతం రాకపోవచ్చు ఫ్యూచర్ లోని. సో సంస్కృతం రానప్పుడు, మనకి కూడా ఎవరికి సంస్కృతం రాదు, ఏదో మనం సబ్జెక్ట్ లాగా చదువుకున్నాం, పాస్ అయ్యేదానికి చదువుకున్నాం, కానీ దాన్ని తెలుసుకోవాలనేసి ఉద్దేశంతో కాదు. మనలోంచి ఎంతమందికి కనీసం ఒక్క ఇదైనా, మామూలుగా మనం తెలుగు కానీ, ఇంగ్లీష్ కానీ, హిందీ కానీ, లేకపోతే ఇతర ఏ లాంగ్వేజ్ నైనా, మనం ఫారెన్ లాంగ్వేజెస్ ని, ఫ్రెంచ్, జర్మన్, అవన్నీ కూడా నేర్చుకునేదానికి ప్రయాసం చేస్తాం. ఎంతమంది మనలోంచి కనీసం సంస్కృతం కేవలం ఒక్క నిమిషం పాటు ధారాళంగా మాట్లాడగలం ఇతరులతో? మనకి అదొక సబ్జెక్టు, ఒక సబ్జెక్ట్ లాగా మాత్రమే తెలుసు, కానీ అదొక లాంగ్వేజ్, దాన్ని తెలుసుకోవాలి, దాన్ని మాట్లాడాలి అనేసని మనకి లేదు ఎవరికి కూడా. అది ముందే కనిపెట్టేశారు వీరంతా. కాబట్టి వీరేంటి అని అంటే, మనలాంటి వారి కోసమని సంస్కృతం నుంచి మన భాషలోకి ట్రాన్స్లేట్ చేసి, అది కూడా ఎక్కడ పోయం లాగిస్తే మనం బట్టి పట్టలేమా అనేసి ఒక పాట రూపంలో, ఒక కీర్తన రూపంలోని ఆ రకంగా చెప్తారు. సో ఇక్కడ కూడా అదే చెప్తున్నారు, విమూఢ నాను పశ్యంతి జ్ఞానచక్షుషః. సో మూఢులకి ఇది తెలియదు, కానీ జ్ఞాన చక్షువులు ఉండే వారికి మాత్రం క్లియర్ గా తెలుస్తుంది. దేవాది దేవుని యొక్క పాద పద్మములే వారికి కంప్లీట్ గా, వారి జీవిత లక్ష్యము అదే.
సో అందుకోసమనే గొప్ప గొప్ప కీర్తనలంతా కూడా శ్రీరామదాసు రచించింది. శరణముదే నమ్మితి నీ దివ్య శరణముదే నమ్మితి. సో అతను కూడా శరణముని మాత్రమే నమ్మారు, శ్రీ రామచంద్ర ప్రభు శరణం. సో అదే రకంగా ఇతను కూడా మా అన్నమాచార్యుల వారు, అతను కూడా అంతర్యామి అలసితి శోదసితి ఇంతకని శరణి నచితిని. సో అతను కూడా ఆఖరికి నేను అలసిపోయాను స్వామి, నాకు బడలిక ఇచ్చేది ఈ లోకంలోని ఈ ముల్లోకాల్లోని కూడా ఇంకేదీ లేదు, కేవలం నీ చరణు మాత్రమే, నీ చరణాలు మాత్రమే నాకు ఆనందాన్ని ఇవ్వగలదు. అలసిపోయిన తర్వాత ఎవరైనా బడలిక తీర్చుకునేదానికి విశ్రాంతి తీసుకోవాలి అనుకుంటారు. ఆ విశ్రాంతి ఎక్కడ కలుగుతుంది అని అంటే అన్నమాచార్యుల వారు చెప్పింది, మీ పాదాల దగ్గర మాత్రమే నాకు దొరకగలదు ఆ విశ్రాంతి అని. ఎంత అద్భుతంగా రచించారు చూడండి కీర్తన కూడా. సో ఇక్కడ అదే చెప్తున్నారు, భక్తులు కోరుకునేది భగవంతుని యొక్క పాదాలు. ఆ పాదాల దగ్గర మాత్రమే బడలిక తీర్చుకోగలరు. చిన్నపిల్లలకి బడలిక ఎక్కడ తీస్తుందని అంటే అమ్మ ఒడిలోని. బాగా అలిసిపోయి వస్తారు, ఇంకెక్కడా పడుకోలేరు. ఎందుకు అని అంటే వారికి ఒకలాంటి తెలియని ఆరాటం. అదే తల్లి దగ్గర ఉన్నారు అని అంటే వారికి ఒక అభయం, తల్లి నన్ను ప్రొటెక్ట్ చేస్తారు, నాకు ఏ ఆపద రానివ్వరు, ఆకలేస్తే అన్నం పెడతారు, నాకు దాహం వేసినప్పుడు నీళ్ళు ఇస్తారు, నాకు ఏదైనా సరే కూడా నాకు ఇబ్బంది మాత్రం రానియరు అని. ఏమీ లేదన్నా సరే కూడా ఒంటరిగా పడుకోవాలంటే భయం పిల్లలకి. అందుకోసం తల్లి ఒడిలో పడుకున్నారంటే ఆ భయం అనేది కూడా ఉండదు. అదే రకంగా భక్తులకి ఏంటి అని అంటే అన్ని కష్టాల నుంచి తొలగిచ్చేసి వారికి అభయాన్ని ప్రసాదించేది ఆ భగవంతుని యొక్క పాద పద్మములు. సో ఆ భగవంతుని పాద పద్మముల్ని ఆశ్రయించిన వారికి ఎప్పటికీ కూడా వారికి చెడిపోరు వారు. ఇది కూడా ఇక్కడ మనకి అదే చెప్తున్నారు. కానీ అవక్తులకు మాత్రం ఇది తెలుసుకునే అవకాశమే లేదు. ఎందుకు అవకాశం లేదు అని అంటే భౌతికమైన విషయవాంఛల్లోని వారు నిమగ్నం అయిపోయి ఉంటారు. నా ఇల్లు, నా ఊరు, నా కులము, నా ఇది నా యొక్క వంశము, కేవలం నాది నేను తప్పించి వారు ఇంకెక్కడికి దానికంటే ముందుకు రాలేరు. సో యాజ్ స్టేటెడ్ ఇన్ భగవద్గీత 18.61, సో హృదయేశ ఉత్పత్తి అర్జున అని చెప్పని అన్నారు. భగవంతుడు ప్రతి ఒక్కరి హృదయంలోనే ఉన్నారు. సో ఇదే కాదు, ఇంకొక శ్లోకంలో కూడా చెప్పున్నారు భగవంతుడు హృదయంలో ఉంటారు అని. ఏదా శ్లోకం? 18.61 కాకుండా చాలా శ్లోకాల్లో చెప్పారు. సర్వస్య చాహం హృది సన్నివిష్టం మత్తా స్మృతిర్ జ్ఞానం అపోహనం. ఇందాకలే చెప్పారు ప్రభుజీ. సో ప్రతి ఒక్కరి హృదయంలోని భగవంతుడు ఉంటారు. భగవంతుడు ఇది ఒక్కసారి కాదు, మళ్ళీ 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 చెప్పారు, ప్రతి ఒక్కరి హృదయంలోని ఉంటాను, పరమాత్మ స్వరూపుణ్ణి అని అన్నారు. It is natural that one should be able to see the Lord at least within himself. సో ఇక్కడ ఇందుగలడు అందు లేడని సందేహము లేదు, ఎందందు వెతకినా అందందే గలడు అని అన్నారు పోతన గారు. సో ఆ రకంగా హృదయంలో మాత్రం ప్రతి ఒక్కరికి భగవంతుడు పరమాత్మ స్వరూపుడై నిలిచి ఉన్నారు. బట్ దట్ ఈస్ నాట్ పాసిబుల్ ఫర్ దోస్ హూజ్ ఇంటర్నల్ విజన్ హ్యాస్ బీన్ కవర్డ్ బై ఎక్స్టర్నల్ యాక్టివిటీస్. ఎవరైతే వారి అంతర్గత నేత్రాలతోని వారి లోపల పరమాత్మ ఉన్నారు అనే విషయాన్ని వారు ఎప్పుడు తెలుసుకుంటారు అని అంటే వారు లోపల నుంచి శుద్ధీకరణ చెందినప్పుడు, ప్యూర్ అయినప్పుడు, భగవంతుడి గురించి తెలుసుకున్నప్పుడు, జ్ఞాన చక్షువులు ఉన్నప్పుడు. కానీ ఎవరైతే విమూఢులు ఉంటారో, ఎవరికైతే భగవంతుడి గురించి తెలియదో, ఎవరైతే భౌతిక కార్యకలాపాలలోని కంప్లీట్ గా నిమగ్నం అయిపోయి ఉంటారో అటువంటి వారు భగవంతుడి గురించి తెలుసుకునే అవకాశం కూడా లేదు. వారికి ఏంటి అని అంటే భౌతిక కార్యకలాపాల్లో ఎంతలాన నిమగ్నం అయిపోయి ఉంటారు అంటే వారికి నిద్ర లేచిన దగ్గర నుంచి వాళ్ళు ఆ రోజు ఎంత సంపాదించాలి, ఏం చెయ్యాలి, ఆ రోజు ఎలా ఎంజాయ్ చేయాలి అనేది మాత్రమే ఉంటుంది. ఇంద్రియాలను ఏ రకంగా సుఖపెట్టుకోవాలి,
ఈ రోజు ఎలా సుఖపెట్టుకోవాలి, రేపు ఎలా సుఖపెట్టుకోవాలి, ఫ్యూచర్ లో ఎలా సుఖపెట్టుకోవాలి. అండ్ వాళ్ళు నేర్పించేది వాళ్ళ పిల్లలకి కూడా ఇంద్రియ సుఖాన్ని ఎలాగ పొందాలి అని, డబ్బులు ఎలా సంపాదించాలి అనేది ఇంద్రియ సుఖం కోసమే ఖర్చు పెడతారు కాబట్టి అదే నేర్పిస్తారు ప్రతి ఒక్క తల్లిదండ్రులు. మరి అలాంటప్పుడు పిల్లలు ఒక రేపిస్తూ ఒక దొంగలు ఆ రకంగా అయ్యారు అని అంటే దాంట్లో ఆశ్చర్యపోవాల్సిన అవసరం లేదు. ఎంత దాకా భగవద్గీత జ్ఞానం ఇస్తున్నారు. ధనం సంపాదించుకోండి, అవసరం ధనం, కాకపోతే అవసరం కంటే మించి లేకపోయిందా కేవలం ధనం మాత్రమే సంపాదించడం అనేది జీవిత యొక్క పరమ లక్ష్యం పెట్టుకున్నారు అని అంటే వారు వాళ్ళ పిల్లల్ని చెడు మార్గంలోకి పంపిస్తున్నట్టుగానే వారు చెడు దారిలో ఖచ్చితంగా వెళ్తారు. ది ప్యూర్ సోల్ విచ్ ఈస్ symptomized by consciousness can be easily perceived even by a common man because consciousness is spread all over the body. ఇది బేసిక్ జ్ఞానం. ఇది దీనికోసం అని గొప్ప రాకెట్ సైన్స్ ఏం కాదు, పేరు కోసం అని బ్రహ్మ జ్ఞానం ఇది. కానీ చైతన్యం అనేది శరీరంలో ఉండేటప్పుడు ప్రతి ఒక్కరికి కూడా వారిలోని ఆత్మ అనేది ఉన్నది అనే విషయం తెలుసుకోవచ్చు. The yoga system as recommended in Bhagavad Gita is to concentrate the mental activities internally and thus see the lotus feet of the Lord within oneself. సో ఈ రకంగా ప్రతి ఒక్కరికి కూడా భగవద్గీత బోధన ఎందుకు అని అంటే వారు ఎవరు ఫస్ట్ తెలుసుకొని వారిలో ఉండే భగవంతుణ్ణి ఐడెంటిఫై చేసుకొని పరమాత్మ స్వరూపుల్లోని వారి లోపల ఉంటారు అని, ఆ పరమాత్ముని యొక్క పాద పద్మములని మనం ఆశ్రయించగలిస్తే జీవితంలోని వారు పరమ ఉద్దేశాన్ని వారు పొందినట్టుగాని. మనిషి జన్మ అనేది చాలా దుర్లభమైనది. సో ఈ రకంగా 84 లక్షల జీవరాశుల తర్వాత అన్ని అయిపోయినాక అప్పుడు వస్తుంది మనిషి జన్మ. ఇది మనం ఏ రకంగా ఉపయోగించుకుంటాము అనేది మన చేతుల్లో ఉంది. మనం ప్రాపర్ గా ఉపయోగించుకుంటే భగవద్ధామానికి చేరుకోవచ్చు, ప్రాపర్ గా ఉపయోగించుకోలేకపోతే మళ్ళీ అధమ స్థాయిలోకి మనం పడిపోవచ్చు, మళ్ళీ ఏ క్రిమి కీటకంగానో కూడా పుట్టచ్చు మనం. సో మళ్ళీ 84 లక్షల జీవరాశుల్లోని మనం కొట్టు మిట్టాడుతూ ఒకదాని తర్వాత ఒకటి అలా పైకి వస్తూనే ఉంటాం. మనం ఎన్ని కోట్ల జన్మల పడుతుందో కూడా తెలియదు. కాబట్టి అన్నెసెసరీగా దాన్ని ఉపయోగించుకోకుండా మనం పాడు చేసుకునేది అనవసరం. పరమ ఉద్దేశం మనం తెలుసుకొని అది మనం దాని పట్ల మనం ప్రయాసం అనేది చేస్తూ ఉండాలి. So, but there are many so-called yogis who have no concern with the Lord, but are only concerned with consciousness. So, భౌతికవాదులు ఏంటి అని అంటే అసలు యోగం అనే దాని గురించి కూడా ఆలోచించారు, భగవంతుడి గురించి కూడా ఆలోచించారు. కానీ కొంతమంది ఉన్నారు ఎవరైతే యోగము గురించి ఆలోచిస్తారు, గోలోకానికి వెళ్ళాలి అని. వాళ్ళకి తెలుసు చైతన్యం ఉన్నది అని అంటే ఆత్మ ఉన్నది అని, which they accept as a final realization. కాకపోతే వాళ్ళు ఫైనల్ గా కోరుకునేది ఏంటి అంటే, తెలుసుకునేది ఏంటి అని అంటే కేవలం జ్ఞానాన్ని తెలుసుకోగలరు, విజ్ఞానాన్ని తెలుసుకోలేరు. జ్ఞానం ఏంటి అని అంటే నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని అని. కానీ విజ్ఞానం అని అంటే ఏంటి అని అంటే భగవంతుని పాదపద్మముల్ని ఆశ్రయించడం. అది ఎవరైతే ఆశ్రయించలేరో ఉత్తి జ్ఞానం మాత్రమే ఉన్నది అని అంటే వారు జ్ఞాన యోగం లేక ధ్యాన యోగంలోనే వారు నిమగ్నం అయిపోతారు, లేక కర్మ కాండలోనే ఉండిపోతారు. కానీ కృష్ణుడు చెప్పింది అది కాదు. 12వ అధ్యాయంలో ఇది కూడా చెప్పారు, మీరు ఫైనల్ గా ఎవరైతే మిగతా వాళ్ళు వాప్యత ఎవరైతే దేహదారులు ఉన్నారో వారి కోసం అని ధ్యాన యోగము జ్ఞాన యోగం అది కరెక్ట్ కాదు. అటువంటి వారు కూడా చేరుకుంటారు కానీ ఆఖరికి చేరుకుంటారు, అది సరైనది కాదు. మీరు భక్తి యోగమైనదే ఉత్తమమైనది అని భగవద్గీతలో కూడా భగవంతుడు క్లియర్ గా చెప్పేశారు. కానీ కొంతమంది యోగులు ఎవరైతే కేవలం ఆత్మ సాక్షాత్కారం దాకా మాత్రమే తెలుసుకొని అక్కడతో ఆగిపోతారో ఇది అసంపూర్ణమైన జ్ఞానం. అందుకోసం చూడండి, అన్నిటికంటే హైయెస్ట్ లెవెల్ ఆఫ్ ఎడ్యుకేషన్ ని పిహెచ్డి అంటారు. పిహెచ్డి తర్వాత ఇంకేది లేదు. సో పిహెచ్డి కూడా ఏం పెట్టారు ఫుల్ ఫామ్? డాక్టరేట్ ఆఫ్ ఫిలాసఫీ. సో ఒక్కొక్క దాంట్లోని ఎంఎస్సి అంటారు, ఎంటెక్ అంటారు, లేకపోతే ఎంబీఏ అంటారు, ఎండి అంటారు, డిఎం అంటారు. ఆ రకంగా ఉన్నాయి క్వాలిఫికేషన్స్. కానీ దేంట్లోనైనా సరే కూడా ఫైనల్ పెనల్టిమేట్ ఎడ్యుకేషన్ ఏది అని అంటే పిహెచ్డి. పిహెచ్డి చేశారు అని అంటే
వాళ్ళు పిహెచ్డి కావాలంటే కంప్యూటర్ సైన్స్ లో చేయొచ్చు, లిటరేచర్ లో చేయొచ్చు, మ్యాథ్స్ లో చేయొచ్చు, దేంట్లోనైనా చేయొచ్చు. బట్ వాళ్ళకి ఫైనల్ గా వాళ్ళు చేసేదాన్ని పిహెచ్డి అంటారు, అంటే డాక్టరేట్ ఆఫ్ ఫిలాసఫీ. ఎందుకు అని అంటే ఫిలాసఫీ అనేది భగవద్ జ్ఞానము, విజ్ఞానము అనేది ఎప్పటికైనా సరే కూడా దాని లోతులు అనేది ఎవరు తెలుసుకోలేకపోయేది. ఎంత తెలుసుకున్నా అంత తక్కువేది. సో ఇంకా ఇంకా తెలుసుకునేదానికి చాలా ఉన్నది. మనకి తెలిసినది గోరంతా, తెలియాల్సింది కొండంతా. కాబట్టి ఫిలాసఫీ అనేది అల్టిమేట్ అని చెప్పని వాళ్ళు కూడా అక్కడికి రియలైజ్ అయ్యారు. సచ్ రియలైజేషన్ ఆఫ్ కాన్షియస్నెస్ ఈస్ టాట్ బై భగవద్గీత ఓన్లీ విత్ ఇన్ ఓన్లీ a few minutes, whereas the so-called yogi takes continuous years to realize it because of their offenses at the lotus feet of the Lord. సో భగవద్గీత అనేది ఈవెన్ ఆది శంకరాచార్యుల వారు కూడా చెప్పారు, దీనికంటే మించిన విద్య ఇంకోటి లేదు. సో భగవద్గీత కించిదతీత గంగా జలలం కనికా పీత్వా, కొద్దిగా గంగా నీళ్లు, ప్రతిరోజు కొద్దిగా భగవద్గీత ఇది నేర్చుకుంటే యమకింకరులతోని చర్చ అనేదే ఉండదు అని అన్నారు. ఎందుకనంటే ఇది చాలా సులభంగా మనకి అరటిపండు ఒలిచి నోట్లో పెట్టినట్టుగా భగవంతుడు భగవద్గీత చెప్పేశారు. అన్ని యోగాల్ని సర్పాస్ చేసేస్తుంది ఇది. దీనికి మించిన విద్య ఇంకోటి లేదు. సో అంత ఈజీగా మనకి భగవంతుడు చెప్పి పెట్టారు. ఎంత ఈజీ అయినప్పటికీ కూడా జనాలు ఎవరు భగవద్గీత చదవాలని ఇంట్రెస్ట్ కూడా తీసుకోరు. The greatest offense is to deny the existence of the Lord as separate from the individual soul, or to accept the Lord and individual soul as one and the same. ఎందుకు వాళ్ళు నేర్చుకోలేరు అని అంటే భగవంతుణ్ణి అసంపూర్ణమైన జ్ఞానంతో వారు తెలుసుకోవాలనే ప్రయత్నం చేస్తారు. భగవంతుడికి మనకి సంబంధమే లేదు అని అనుకోవడం, అసలు నేను ఏదైనా నా ఇష్టం వచ్చింది చేస్తాను, భగవంతుడి ఇంటర్ఫిరెన్స్ ఏంటి అని అనుకునే వాళ్ళు కొంతమంది ఉంటారు. లేకపోయిందా భగవంతుడు కూడా నాలాంటి వారే, లేక నేను కూడా భగవంతుడినే, నువ్వు భగవంతుడే నేను భగవంతుడినే అని కొంతమంది అంటారు. సో మూర్ఖులు నెంబర్ 1 వాళ్ళు. సో అటువంటి వారిని వారి మాట కూడా వినకూడదు. వారి ఎదుట ఎంతసేపు ఉన్నాము అని అంటే మన జ్ఞానం అంత నాశనం అయిపోతూ ఉంటుంది. కాబట్టి అటువంటి వారికి ముందు అసలు నిలబడకూడదు. సో ఏదో ఒక సామెత కూడా ఉన్నది. సో గాడిదకి వెనక భాగాన, ఎద్దుకి ముందు భాగాన ఉండకూడదు. ఎద్దుకి ముందు భాగాన్ని ఉంటే కొమ్ములతో పొడి చేస్తుంది, గాడికి వెనక భాగాన్ని ఉంటే కాళ్ళతో కొడుతుంది. కానీ ఒక మూర్ఖుడికి ఎటుపక్క ఉండకూడదంట. ఎందుకంటే మూర్ఖుడితో వాదిస్తూ ఉన్నాము అని అంటే అది ఒక పందితో బురదలో పల్లాడినట్టుగా. మనం ఏమనుకుంటామంటే మనం గెలుస్తున్నాం అనుకుంటాం, కానీ ఆ పంది అనుకుంటుందంట ఫైనల్లీ బురదను ఎంజాయ్ చేస్తున్నాం అని అనుకుంటుందంట. అది ఆ రకంగా ఒక మూర్ఖుడితోని వాదించడం అనేది అది తెలివి తక్కువతనం. అది సో కొంతమంది ఉంటారు ఈ రకంగా భగవంతుడు అనేవారు నాలాంటి వారే అని అనుకుంటారు. కొంతమంది ఏంటంటే నేను భగవంతుడినే, వారు భగవంతుడే అని అనుకుంటారు. సో అటువంటి వారితో మాట్లాడుకో ఉపయోగం లేదు. ది ఇంపర్సనలిస్ట్ మిస్ఇంటర్ప్రెట్ ది థియరీ ఆఫ్ రిఫ్లెక్షన్ అండ్ thus they wrongly accept the individual consciousness as the supreme consciousness. సో కొంతమంది ఏంటి అని అంటే ఈ రకంగా భగవంతుడి థియరీని నేను మళ్ళీ ఇస్తాను, ఇంకోటి పెట్టాను, బయట పెట్టేస్తాను. సో the impersonalists misinterpret the theory of reflection and thus wrongly accept the individual consciousness as the supreme consciousness. సో కాబట్టి కొంతమంది ఏంటి అని అంటే ఈ రకంగా థియరీ ఆఫ్ రిఫ్లెక్షన్, సో ఒక చాలు ఇంకోటి ప్రస్తుతానికి తెచ్చారా ఇంకోటి పెట్టేయండి, నేను కాసేపు మధ్యాహ్నం అలా పెట్టేస్తాను బయట క్లాస్ లో. సో సూర్యుడు ఏంటి అని అంటే సూర్యుడు తన ఓన్ రశ్మిని ఇస్తారు అనేది సైంటిఫిక్ గా చెప్తారు. బట్ యాక్చువల్ గా మన భగవద్గీత ప్రకారంగా సూర్యుడిలోని కూడా వచ్చేది ఇది ఊర్జ అనేది ఎక్కడి నుంచి వస్తుంది అంటే కృష్ణుడి నుంచి వస్తుంది అని అంటారు. బట్ చలో మనం మెటీరియలిస్టిక్ దీని ప్రకారంగానే వెళ్దాం. అందరికీ తెలిసింది ఏంటంటే చంద్రుడికి వచ్చే ఊర్జ ఎక్కడి నుంచి వస్తుంది అని అంటే సూర్యుడి యొక్క రశ్మిని రిఫ్లెక్ట్ చేస్తారు అని. సో మనలోని ఉండే ఈ కాన్షియస్నెస్ అనేది ఆత్మ వల్ల వచ్చింది. బట్ ఈ ఆత్మకి ఎక్కడి నుంచి వచ్చింది అని అంటే భగవంతుని నుంచి మనం శక్తిని తీసుకొని న్యూస్ లో నుంచి
సో భగవంతుని యొక్క శక్తిని మనం రిఫ్లెక్ట్ చేస్తున్నాం ఇక్కడ. అంత మాత్రమే మనలో ఉండే శక్తి, అంతేగాని మనలోని ఏ రకమైన శక్తి లేదు. సో కాబట్టి చాలా మంది ఏమనుకుంటారనంటే మనం కూడా భగవంతుడు లాగానే అనుకుంటారు. ఇంపర్సనలిస్ట్ మిస్ఇంటర్ప్రెట్ ద థియరీ ఆఫ్ రిఫ్లెక్షన్ అండ్ దస్ దే రాంగ్లీ యాక్సెప్ట్ ది ఇండివిజువల్ కాన్షియస్నెస్ యాజ్ ద సుప్రీం కాన్షియస్నెస్. సో మనం క్వాలిటేటివ్లీ భగవంతుడికి ఈక్వలెంట్, కానీ క్వాంటిటేటివ్లీ కాదు. ఒక సముద్రంలో నుంచి ఒక చుక్క నీరు తీస్తే దాన్ని అనాలిసిస్ చేసినా సరే కూడా సముద్రం నీళ్ళల్లోని ఏదేది ఎంతెంత పరిమాణంలో ఉంటుందో, ఏ రేషియోలో ఉంటుందో అదే రేషియోలోని ఎలిమెంట్స్ అన్ని కూడా ఉంటాయి ఒక సింగిల్ డ్రాప్ ఆఫ్ సీ వాటర్ లో. కాకపోతే క్వాంటిటీ వేరు. ఒక చిన్న నిప్పు రవ కూడా అగ్గి కాల్చేయగలదు, కానీ పెద్ద నిప్పుకి ఒక చిన్న నిప్పు రవ్వకి చాలా తేడా ఉంది. అదే రకంగా మనకి భగవంతుడికి కూడా తేడా ఉంది. The theory of reflection of the Supreme can be clearly understood without difficulty by any sincere common man. When there is a reflection of the sky on the water, both the sky and the stars are seen within the water. But it is understood that the sky and the stars are not are to be accepted on the same level. The stars are a part of the sky and therefore they cannot be equal to the whole. The sky is the whole and the stars are part. They cannot be one and the same. Transcendentalists who do not accept the supreme consciousness as separate from the individual consciousness are as offensive as the materialists who deny even the existence of the Lord. సో భౌతికవాదులు ఎవరైతే భగవంతుడు లేరని చెప్తున్నారో అంతే పాపం చేస్తున్నవారు ఎవరైతే భగవంతుడు మనలాగనే అని అనుకుంటారు. సో మనకి ఏంటంటే ఈవెన్ నక్షత్రాలు, ఆకాశం అంతా కూడా మనకి ఒక చెరువులోని దాని ప్రతిబింబం కనిపిస్తుంది. సో మనము ఆకాశంలోని నక్షత్రాలు, తరాలు ఒక పార్ట్ అది, అంతేగాని అది మాత్రమే ఆకాశం కాదు. కాబట్టి అన్ని ఒకటే లెవెల్ కాదు. మనం చిన్న చిన్న మిణుకుమనే నక్షత్రాలు, కానీ భగవంతుడు సమగ్ర ఆకాశం. అతని నుంచి మనం వచ్చాము, కానీ మనకి ఇండివిజువల్ గా మనకి ఏ వాల్యూ లేదు. Such offenders cannot actually see the lotus feet of the Lord within themselves, nor are they even able to see the devotees of the Lord. The devotees of the Lord are so kind that they roam all the places to enlighten people in God consciousness. The offenders, however, lose the chance to receive the Lord's devotees, although the offenseless common man is at once influenced by the devotee's presence. In this connection, there is an interesting story of the hunter and Devarishi Narada. A hunter in the forest, although a great sinner, was not an intentional offender. He was at once influenced by the presence of Narada and he agreed to take the path of devotion, leaving aside his hearth and home. But the offenders Nalakuvira and Manigriva, even though living amongst the demigods, had to undergo the punishment of becoming trees in their next lives. Although by the grace of a devotee, they were later delivered by the Lord. సో ఇక్కడ చెప్పిన స్టోరీ ఎవరిదో చెప్పగలరా? ఒక బోయవాడిదని చెప్తున్నారు. నారదముని వచ్చి అతన్ని మార్చాడు. మృగారి వాల్మీకి కూడా కరెక్ట్. సో కాకపోతే మణిగ్రీవ, నలకువేర అనేసని వారిద్దరూ కుబేరుని యొక్క పుత్రులు. వారు దేవతలతో పాటే నివసించేవారు. అయినప్పటికీ కూడా వారు కామ భోగాలలోని ఎంతలాన నిమగ్నం అయిపోయారు అని అంటే వారు వారి స్త్రీలతో పాటు నగ్నంగా స్నానం చేస్తూను పక్కన నారదముని వచ్చినా సరే కూడా కనీసం పట్టించుకోలేదు. నారదమునికి అది బాధ అనిపించింది. వీరు ఎంతలాన భౌతికమైన ఆలోచనల్లోని, కామ కోరికల మధ్యలోని ఎంతలాన చిక్కుకుపోయి ఉన్నారు. వీరికి కనీసం ఒక భక్తుడు వస్తున్నాడు అనే ఇది కూడా కామాతురానం న భయం న లజ్జ అని అంటారు. వారికి కనీసం చుట్టుపక్కల ఏం జరుగుతోంది అనేది కూడా వారు ఆలోచించే అంత స్థాయిలో ఉండరు. వారి బుద్ధిని నాశనం చేసేస్తుంది ఈ కామం అనేది. ధ్యాయతో విషః పుంసః సంఘాతేషోపజాయతే. సో ఇది మన శ్లోకంలో తెలుసుకున్నాం. సో జస్ట్ కొద్దిపాటు ఆలోచన అనేది నాశనం చేస్తుంది. వీరు ఏకంగా కంప్లీట్ గా కామంలో నిమగ్నం అయిపోయి ఉన్నారే, వీరిని ఎలా బాగుపరిచేది అని భక్తుల శాపంలోని కూడా ఒక రకమైన ఆశీర్వాదమే ఉంటుంది.
సో అందుకోసమని వారికి శాపం ఇచ్చారు. వారు కృష్ణుడి యొక్క ఇంట్లోని అశోక వృక్షం లాగా వారు ఉంటారు అని. సో కృష్ణుడి వల్ల మళ్ళీ వారికి ఆ విముక్తి అనేది లభిస్తుంది అనేసని ఆ రకంగా శపించబడ్డారు వాళ్ళు. యాక్చువల్ గా వారు దేవతల ఇంట్లో ఉన్న వాళ్ళు వారు. అలాంటి వారు ఈ రకంగా పాడైపోవడం ఏంటి అంటే ఇది కామన్. అది offenders have to wait until they receive the mercy of devotees. సో ఈ రకంగా ఒక రకంగా చెప్పాలి అని అంటే నారదుని శాపం ఇవ్వలేదు, ఆశీర్వాదం ఇచ్చేది. లేకపోయిందా మిగతా వారికి కృష్ణుడి ఇంట్లోని కృష్ణుడి కేవలం ఒక దర్శనం మాత్రం కోసం అనే కొన్ని లక్షల కోట్ల సంవత్సరాలు వారు నిల్చొని ఉంటారు. సో ఈవెన్ మనకి సుప్రభాతంలో కూడా చెప్పున్నారు, కొండ మీద శ్రీ స్వామి పుష్కరిణిలోని స్నానం చేసి వారు అక్కడ క్యూలో నిల్చొని ఉంటే జయ విజయాలు పెద్ద పెద్ద కర్రలు పట్టుకొని ఉంటారంట. వాళ్ళని కొడుతూ నెత్తి మీద జరగండి జరగండి అంటారంట దేవీ దేవతలు. సో ఆ రకంగా ఉంటుంది, అంతలాన క్యూ ఉంటుంది. మనం మాత్రమే లైన్ లోని కొట్లాడుకుంటూ వెళ్తున్నాము, మనల్ని మాత్రమే తీసి పక్కన పడేస్తున్నారు అని అనుకుంటాం కానీ దేవతల సహితం వారికి కూడా ఈ దర్శనం అనేది దుర్లభమే, ఎవరికి అంత ఈజీగా దొరకదు. కానీ అలాంటిది మణిగ్రీవ నలకుబేరాకి భగవంతుని యొక్క ప్రాంగణంలోనే వారు ఉన్నారు. ప్రతిరోజు భగవంతుడు అక్కడికే వచ్చి ఆడుకుంటూ ఉంటారు. కొన్నిసార్లు ఆ చెట్టు మీదకి ఎక్కుతారు, పాద పద్మములు తగులుతూ ఉంటాయి వీరి శిరస్సుకి. సో ఇది దీనికంటే మించిన లక్ ఏంటి? ఈ రకంగా శపించినా సరే కూడా ఇది ఒక ఆశీర్వాదమే వారికి. సో భక్తులు గొప్ప గొప్ప భక్తులు నారదముని లాంటి భక్తులది శాపం కూడా ఆశీర్వాదమే. అండ్ దెన్ దే కెన్ బికమ్ ఎలిజిబుల్ టు సీ ది లోటస్ ఫీట్ ఆఫ్ ది లార్డ్ విత్ ఇన్ దెమ్సెల్వ్స్. ఈ రకంగా వారు భగవంతుని యొక్క పాదపద్మములు చూడగలిచారు. బట్ డ్యూ టు దేర్ ఒఫెన్సెస్ అండ్ దేర్ ఎక్స్ట్రీమ్ మెటీరియలిజం దే కెనాట్ సీ ఈవెన్ ది డివోటీస్ ఆఫ్ ది లార్డ్. సో వారు చేసుకున్న పాపముల వల్ల భౌతికవాదంలోని ఎంతలాన చిక్కుకుపోయి ఉన్నారు అని అంటే భక్తులు కనిపించినా సరే కూడా వారిని చూడలేకపోయారు. మనమందరం కూడా కలియుగంలోని మణిగ్రీవ నలకుబేరుల లాంటి వారమే. మనమంతా కూడా భగవంతుణ్ణి మనం చూడలేకపోతున్నాం, భక్తుల్ని చూడలేకపోతున్నాం. కానీ మనకి ఏ నారదముని వచ్చి ఆశీర్వదిస్తారో తెలియదు. ఎంగేజ్ ఇన్ ఎక్స్టర్నల్ యాక్టివిటీస్ దే కిల్ ది ఇంటర్నల్ విజన్. సో భౌతికవాదంలోని ఎంత నిమగ్నం అయిపోయి ఉన్నారు, ఎంత చిక్కుకుపోయి ఉన్నారు అని అంటే వారి యొక్క జీవిత పరమ ఉద్దేశం అనేది కనిపించదు వారికి. ది లార్డ్ డివోటీస్ however do not mind the offenses of the foolish in their many gross and subtle body endeavors. కాకపోతే భక్తులు అనేవారు ఇటువంటివి పట్టించుకోకూడదు. సో వారు భక్తులు అనేవారు ఏంటి అని అంటే వారికి డివోటీస్ అందరూ కూడా ఎలా ఉండాలి అని అంటే భక్తి లేని వారికి భక్తిని ఇచ్చే రకంగానే ఆలోచించాలి. ఎందుకు అంటే విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేచ పండిత సమదర్శిన. విద్య అనేది ఎప్పుడైతే వస్తుందో అది వినయాన్ని కూడా తీసుకొని రావాలి. ఒకవేళ వినయం తీసుకోరాలేదు అని అంటే అది విద్య కానే కాదు. విద్యలలోకి అన్నిటికంటే పెద్ద రాజవిద్య భగవద్గీత. రాజవిద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షాగమం ధర్మం శుశుకం కర్తుమవేం. ఆనందంగా చేసుకోవచ్చు. సో ఇది భక్తులు అనేవారు చేయవలసింది ఏంటి అని అంటే ఈ జ్ఞానాన్ని, ఈ పరమ జ్ఞానాన్ని, ఉత్కృష్టమైన జ్ఞానాన్ని వారు అర్జించుకోవడం కాదు, కేవలం అర్జించుకోవడం మాత్రమే కాదు, ఇతరులకి కూడా పంచిపెట్టాలి. పంచి పెడుతున్నప్పుడు ఇదేమవుతుంది అని అంటే వ్యయకృతే వర్ధతే విద్యాధనం సర్వధనం ప్రధానం. సో ఇది వ్యయం చేస్తున్న కొద్దీ మామూలుగా ధనం మనం ఎంత వ్యయం చేస్తూ ఉంటామో అంత కరిగిపోతూ ఉంటుంది, కానీ విద్య అనేది ఎంత పంచుతూ ఉంటామో అంత పెరుగుతూ ఉంటుంది. సో వ్యయకృతే వర్ధతే విద్యాధనం సర్వధనం ప్రధానం. విద్య అనేది అన్నిటికంటే గొప్పది. విద్యాదానం అనేది కన్యాదానము కాదు, లేకపోయిందా అన్నదానము కాదు, వస్త్రదానము కాదు, ఏ దానాలు గొప్పది కాదు. అన్నిటికంటే గొప్ప దానం ఏదంటే విద్యాదానం. సో విద్య అనేది ధనము కూడా, అదే ధనం యాక్చువల్ గా. సో విద్యా ధనం సర్వధనం ప్రధానం, విద్యా దానం సర్వదానం ప్రధానం. సో విద్య అనే ధనం అన్నిటికంటే గొప్ప ధనం, విద్యా దానం అనేది అన్నిటికంటే గొప్ప దానం. సో విద్య అంటే ఏంటి? ఏదైతే భగవంతుని పట్ల భక్తిని పెంపొందిస్తుందో అది మాత్రమే విద్య, మిగతాదంతా అవిద్య.
కాబట్టి భగవద్గీతని ఎవరైతే ఇతరులకి దానం చేయగలరో, భగవద్గీత జ్ఞానాన్ని ఇతరులకి ఎవరైతే చెప్పగలరో వారు అన్నిటికంటే గొప్పవారు. వారికంటే మించిన వారు. భగవద్గీతలోని కృష్ణుడే చెప్పారు, ఎవరైతే భగవద్గీతని ప్రచారం చేసేదానికి సహాయపడతారో వారు ఎంత చెడువారైనా సరే కూడా పర్వాలేదు, వారి కంటే ప్రియమైన వారు అన్య ప్రేతలో ఇతర ముల్లోకాల్లోని కూడా వారి కంటే ప్రియతమమైన వారు ఇంకొకరు లేరు అని చెప్పారు. కాబట్టి ఈ రకంగా భక్తులు ఏంటి అని అంటే ఎల్లా వేళలా వారు భగవంతుడి జ్ఞానాన్ని ఇతరులకి ప్రసాదించాలి అనే తపన పడుతూ ఉంటారు. వారు తెలుసుకోవాలి అని అనుకుంటారు, శ్రవణం, వారు వినాలి అని అనుకుంటారు భగవంతుడి గురించి. ప్లస్ వినిన తర్వాత వినకుండా వారు ఊరికనే జ్ఞానాన్ని ప్రసాదించకూడదు, వినాలి. ఫస్ట్ భగవంతుడి గురించి వినాలి, తెలుసుకోవాలి, తెలుసుకున్న తర్వాత ఇతరులకి ఆ జ్ఞానాన్ని పంపించాలి. ఈ రకంగా చేసేవారు ఎందుకు వారు ఇతరులకి జ్ఞానాన్ని బోధిస్తారు అని అంటే, వారికి ఇంకొకరికి చెప్పిన దాని వల్ల నేను గొప్పవాడిని అవ్వాలి, నేను లేకపోయినా భగవంతుడికి నేను ప్రియుణ్ణి అయిపోవాలి అని కాదు. అసలు వాళ్ళ ఉద్దేశంలోని భగవంతుడికి ప్రియులు కావాలి అనేది వారి ఉద్దేశంలో లేదు. భగవంతుడు అది చూసుకుంటారు, భగవంతుడు చెప్పారు అది. అంతేగాని మీకు నేను ప్రియం కావాలి కాబట్టి మీరు జ్ఞానాన్ని ఇవ్వండి అని కాదు. ఎందుకు భక్తులు అది చెప్తారు అని అంటే, తుష్యంతిచ రమంతిచ, వారికి ఆనందాన్ని ఇస్తుంది అది భగవంతుడి గురించి చెప్పుకునేదాంట్లో. భగవంతుడికి నేనేదో ఫేవరెట్ అయిపోవాలి, భగవంతుడు నా ఎగ్జాంపుల్ చెప్పుకొని అందరికీ కూడా ఇగో ఫలానా వాళ్ళంటే నాకు ఇష్టము అని చెప్పుకోవాలి అనేదని కాదు. వాళ్ళు చెప్పుకునేది ఎందుకు చెప్పుకుంటారని అంటే, వారికి అత్యంతమైన ఆనందాన్ని ఇస్తుంది అది. కాబట్టి వారు భగవంతుడి గురించి చెప్పుకుంటారు. దట్ ఈస్ ద నేచర్ ఆఫ్ డివోటీస్. భక్తులు అనేవారు అలా ఉండాలి. ఇక్కడ మనకి ఎగ్జాంపుల్ తో పాటు చెప్పారు భక్తులు అనేవారు ఎలా ఉండాలి అని. నారద మునిలాగా ఉండాలి. అతను ఎవరికి కూడా అజాత శత్రువు, ఆయనకి శత్రువులే లేరు, శత్రువు అనేవారు వారికి ఉండరు కూడా. సో ఆయనకి ప్రతి ఒక్కరు మిత్రులే, ప్రతి ఒక్కరిని మంచి వారిలాగా చూసుకుంటారు. అందుకోసం చూడండి మీరు, నారద మునికి శత్రువులు అనేవారే లేరు. ఈవెన్ రాక్షసుల దగ్గరకు కూడా వెళ్ళిపోతూ ఉంటారు, వెళ్ళిపోయి వాళ్ళకు కూడా జ్ఞానాన్ని ఇస్తూ ఉంటారు. ఆఖరికి ఇక్కడ ఇది హిరణ్యకశిపుడు భార్య కయాదు, ఆవిడ ఎప్పుడైతే కడుపుతూ ఉన్నారో, సో దేవీ దేవతలందరూ కూడా ఏం ట్రై చేశారు అని అంటే, కయాదుని కిడ్నాప్ చేసేద్దాము, కిడ్నాప్ చేసేస్తే సరిపోతుంది. ఎందుకనంటే అతనికి ఇది హిరణ్యకశిపుడికి మరియు కయాదుకి పుట్టబోయేవారు రాక్షసుడు కొడుకు అవుతారు. అంత గొప్ప శక్తివంతమైన రాక్షసుడి కొడుకు కూడా శక్తివంతమైన రాక్షసుడే అవుతారు అని అంటే నారదముని వద్దన్నారు. అదేం పని చేస్తున్నారా, తప్పు, వదిలిపెట్టండి, ఆశ్రమంలో వదిలిపెట్టండి, ఆమెకి నేను భగవద్గీత చెప్పిస్తాను అని అన్నారు. భగవంతుడి గురించి చెప్పడం స్టార్ట్ చేశారు. మనకి 7వ క్యాంటోలో వస్తుంది అది. సో అది వినిన తర్వాత నారదముని ఎవరెవరికైతే దొరికారో వాళ్ళందరికీ కృష్ణుడు దొరికారు. సో ఆఖరికి నారదముని కృప వల్ల అంత పెద్ద రాక్షసుడి భార్యలోని పెరిగిన బిడ్డ కూడా ప్రహ్లాదుడిగా పుట్టారు. కాబట్టి ఆలోచించండి, భక్తులు అనేవారు ఎంత కృపామయులు. సో ఇక్కడతో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవులు.